成語大挑戰。遊戲玩法係咁嘅，每條問題會顯示出嗰個成語嘅3個字，你要透過呢3個字推論出整個4字成語出嚟，總共有20條，睇下你最後答啱幾多個。如果冇問題嘅話，我哋就開始啦。手忙乜亂？係手忙腳亂，答案係手忙腳亂。指乜畫腳？係指手畫腳，答案係指手畫腳。乜義近人？係平易近人，答案係平易近人。心浮氣乜？係心浮氣躁，答案係心浮氣躁。力乜上游？係力爭上游，答案係力爭上游。乜斤計較？係斤斤計較，答案係斤斤計較。分秒必乜？係分秒必爭，答案係分秒必爭。日理乜機？係日理萬機，答案係日理萬機。乜積月累？係日積月累，答案係日積月累。乜陰似箭？係光陰似箭，答案係光陰似箭。乜背熊腰？係虎背熊腰，答案係虎背熊腰。嬌乜玲瓏？係嬌小玲瓏，答案係嬌小玲瓏。金蟬脫乜？係金蟬脫殼，答案係金蟬脫殼。春暖乜開？係春暖花開，答案係春暖花開。國乜天香？係國色天香，答案係國色天香。一觸即乜？係一觸即發，答案係一觸即發。乜故知新？係溫故知新，答案係溫故知新。自乜矛盾？係自相矛盾，答案係自相矛盾。千方乜計？係千方百計，答案係千方百計。情不自乜？係情不自禁，答案係情不自禁。唔知你又答啱咗幾多個呢？歡迎留言講你答啱咗幾多個。最後，如果你鍾意呢個遊戲，歡迎點讚、訂閱同分享㗎。下次再見啦！